วางยอขันไหว้สา แต่งตั้งกราบไหว้อาราธนาพระมหาเถรานามจื้ออุปคุต อยู่สะดือสมุทร มีวิทยายุทธนาชำนาญ สิบนิ้วยอสานไปก๋านกราบก้ม บ่หื้อซ้ำจม ขอปกห่มในงาน มีปอย มีลาม 7 ปี๋ ต๋อนนั้น 7 เดือน 7 วัน แล้วก็ 7 นาที บอกกองเถิงดีพระอุปคุต ก็ขึ้นมาหันพญาอโศกหันไป เมื่อนั้นยังมาห้างเชออก แอวบางบ่านังบ่มี พลังเตียวเป๋นขี้ย่องหาขี้แย่ง ซ้ำมาผอม มาแห้งจะคุ้มครองได้เก่ากา พอแล้วนาสีปะทาว่าอัน รูปร่างผิวพรรณอะหยังมาบอบบางเกิน กั๋วบ่กระเทินกับพญามารเจ้า จะได้น้อมเกล้าเอาดีกาบ่ดี เลยลองฤทธีพญามหาเถรเจ้า เลยป่อยเอาจ๊างเจื้อกเฒ่า ซ้ำมันเมาเหล้าเมามัน ป่อยหื้อไปหากั๋นตี้พระอุปคุต ก็กองยกมือขึ้นปุ๊บ จ๊างหยุดก๋ายเป๋นสิงาลา ได้น้อมวันตาหันเดชานุภาพต้านเจ้าอุปคุต นั้นเล่าฤทธีแก่กล้าแต๊หนอ เลยยกเลยยอเอาขันกราบไหว้ อัญเจิญธรรมให้ไปสู่มนุษย์โลกา กำนั้นต้านมาอยู่ตี้ก๋างวังแก้ว พญามารมันหันแล้วก็หมายจักขวัญ เตขวีจะลองอิทธิงาลีตี้มหาอุปคุตนาเจ้า หมายจะมาไล่เข้าหื้อปอยได้โลลงไป จะได้มีภัยกับงานตี้นี้ กูจะมาเตขวี ปอยหลวงปอยลาม บ่หื้อมีงานมงคลเกิดขึ้น จะหื้อมันเหี่ยฟื้นเหี่ยหายสักกำ เป๋นละเวเสซ้ำมันเลยได้ปากั๋นต่อสู้ ฉากนี้มันเป๋นบทบู๊ได้หลายยกหลายอัน กระตึงบ่ยอมแป๊กั๋นละเน่อนายน้องเนา ต๋อนสุดท้ายเสกหมาเน่าเอาไปก้องคอพญามาร เสกหมาดำตี้ต๋ายว่าอั้น ซ้ำมาเน่าจริงจัง ก๋ายเป๋นบ่วงฮัดคอ เป๋นใจ๋แต๊หนอยอคอบ่ได้ พญามารฉิบหาย มันจะต๋ายก่อนจัง ต๋ายบ่ต๋ายแต่มันโศกา ไปขออินทร์เจ้า บอกว่าพญาพงเอา ถมมหาธาดา จะขอเอาหื้อซากหมาแกะออกก็บ่ได้ มีแต่อุปคุตนาไทยตี้เตออกได้ยาคนนาเดียว มายอ ยอเขี้ยวจะเอาเป๊เปิ้นเจ้า ซ้ำหมาเน่าบ่ยอมหลุดนะ แต๊หนอ มาติดเป๋นบ่วง ขอเอาออกก็บ่ได้ พญามารฉิบหายมันไปก๋านทันควัน กำนั้นยอสารข้าขอสากราบไหว้ยอมก๋าน ท่านไท้จะต๋ายก็ต๋ายทันนาที แต่องค์เจ้าบุญดีก็ยังบ่เข็ญนาบ่ข้า เพราะถ้าลง ศีลกาบ่ได้ค่ำขาราวี สั่งสอนหื้อมีศีลาจารวัตร เพราะว่าแม่นชัดในศีลในธรรม บ่ขาดตากำ บ่เข็ญบ่คลา เพราะว่าแก่กล้าบ่ยอมทำบาปอันใด สุดอะ อ่ะ สมมุติว่าอันนี้เป๋นหมาเน่า โอ้ ก้องคอละ เอ๊ะ อะหยังมาเหม็นเอ๊ะเอ๊ะ พญาพระอุปคุตเอาหมาเน่ามาก้องคอพญามาร อ๋อ อันนี้พญามารเหรอ เออ โอ้ย โอ้ย โอ้โห โอ้โห เป๋นหยัง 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 โดนปราบไว้ โดนพระองค์ธรรม อุปคุตเจ้าเลยได้จองจำ เพราะกลัวจะทำเป๋นความบาปกา โดนพญามาลานั้นไป และน้อยอย่าง น้อยอย่าง เพราะอุปคุตมีฤทธีเหลือหลาย พญามารตัดใจ๋ไว้สาภาพคม ลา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  ขอบารมีต้านได้ปกห่ม บ่หื้อได้จมตี้ซ้ำอันใด พญาอุปคุตตึงบ่ได้หนีไกล บ่หื้อได้แผ่ผายหมองเสี้ยง บ่ได้เก็บเอาไปเลี้ยง มาเอาปกติไว้กับหินมะพร้าว เนี่ยว่าเป๋นเวลา 7 ปี๋บ่ถ้วน 7 วัน 7 เดือนก็อยู่หื้อเลิศล้วน กิ๋นหวานตาต้วนได้เป๋นปอยเป๋นรัก ตึงบ่หื้อพญามารก็มาเหยียดมายาม ฮักษาปอยลาวด้วยอุปคุตเย้า บ่หื้อหมู่ไพมารมากวน